بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين، وبعد. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދުގެ މި ދަރުސްގަ ސީރަތުގެ ހިޔަލުގަ މި ސިލްސިލާގަ މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކަން ހަމަޖެހިފާ މިވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ކަންކަން ސާފު ކުރެއްވުމަށް ޓަކާ ވަޑައިގަންނަވާ ބޭފުޅުންނާ މެދުގަ އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޢާމަލާތް ކުރެއްވި ގޮތް. އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ މިވެސް ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން ދާނެ. އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެފަދަ ފަރާތްތަކާ މެދުގަ މުޢާމަލާތް ކުރައްވާފަވާ ގޮތުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ މީހުން ކަންކަން އޮޅުން ފިލުވުމަށްވެސް މުޢާމަލާތް ކުރަން ޖެހޭ ގޮތް. އެއީ ކޮންމެ ސިފައެއްގަ އެކަންކަން ވެސް އެނގިގެން ދާނެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޢާމަލާތް ކުރެއްވި ގޮތަށް ބަލާއިރު. ހަމަ އެއާއެކުގަ ފާހަގަކޮށްލެވޭ އަނެއް ކަމަކީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާފަވާ މުޢާމަލާތްތަކަށް ބަލާއިރުގަ، އޭގެން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ ވަރަށް ބޮޑު އޮޅުންތައް ފިލާގެން ދާނެ. ބައެއް ފަހަރަށް ޢާއްމު ބައެއް ފަރުދުން ދައްކާ ވާހަކާގެ ތެރޭގަ ބައެއް ޢިލްމުވެރިން ނުވަތަ ޢިލްމުގެ އަހުލުވެރިން ދެފަހަރު ދެގޮތަކަށް ދޭއްޗެއް އެބަ ކިޔައި. ބައެއް ޙާލަތްތައް ހުރޭ ތަފާތު ގޮތްގޮތަށް ވާހަކަ ބުނަންޖެހޭ ޙާލަތްތައް. އެހެން އެފަދަ ޙާލަތްތަކަކީ ކޮބައިކަން ވެސް ކޮންމެސް ވަރަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މުޢާމަލާތުން އެނގިގެންދާނެ. އަދި ހަމަ އެގޮތަށް ބައެއް ފަހަރަށް ބައެއް ޢާއްމު މީހުންނާ ބައެއް މީޑިއާގެ ނުވަތަ ނޫސް މަޖައްލާގެ އަހުލުވެރިން ހިފާ ދަމާ ބައެއް ކަހަލަ ކަންކަން ހުރޭ. މިވެނި ކަމަކާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ބަހެއް ނުބުނިޔޭ، މިވެނި ކަމަކާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ބަސް ބުނެފިޔޭ. ބަސް ބުނަންވީ ޙާލަތާ، ބަސް ބުނަން ނުޖެހޭ ޙާލަތާ، ޖަވާބުދާރީ ވާންޖެހޭ ޙާލަތާ، ޖަވާބުދާރީ ވާން ނުޖެހޭ ޙާލަތާ، މި ޙާލަތްތައްވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މުޢާމަލާތުން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެނގިގެންދާނެ. އެހެން އަޅުގަނޑު ޤަބޫލުކުރަނީ މިއަދުގެ މި ދަރުސަކީ ވެސް ހަމަ އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުންނަށްވެސް މުހިއްމު ބަޔަކަށް ވެގެންދާނެ ކަމަށް. ޢިލްމުގެ އަހުލުވެރިންނަށްވެސް، ކަންކަން އޮޅުން ފިލުވާ ދެއްވާ ބޭފުޅުންނަށްވެސް، އަދި ހަމަ އެގޮތަށް ކަންކަން އޮޅުން ފިލުވުމަށް ވަޑައިގަންނަވާ ނުވަތަ ޢިލްމުވެރިންގެ ބަސްފުޅުތައް އަޑުއައްސަވާ ބޭފުޅުންނަށްވެސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ކުރައްވާފަވާ މުޢާމަލާތްތަކަށް ބަލާލާއިރުގަ، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، އިތުރު އެކަލޭގެފާނު ސުވާލު ކުރަން ވަޑައިގަންނަވާ ބޭފުޅާގެ ޙާލަށް ވަރަށް ބޮޑަށް ރިޢާޔަތް ކުރައްވާކަމަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެއް ސުވާލެއް ތަކުރާރު އެކި ޙާލަތްތަކުގަ ކުރެއްވީމާ، ތަފާތު ޖަވާބު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވާފަ އެބަހުރި. އެގޮތުން އެއްފަހަރަކު ޞަޙާބީ ބޭކަލަކު މި ސުވާލު ކުރައްވަނީ، أي العمل أفضل؟ އެންމެ މާތް ޢަމަލަކީ ކޮބައިތޯއޭ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްފަހަރެއްގަ މި ޙަދީޘް ކުރައްވަނީ، الصلاة على وقتها، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމޭ. ހަމަ އެ ސުވާލު އެހެން ޙާލަތެއްގަ، އެހެން ވަގުތެއްގަ ބޭފުޅަކު ކުރެއްވުމުން ޖަވާބުގަ ވިދާޅުވަނީ، އެންމެ މާތް ޢަމަލަކީ، إيمان بالله ورسوله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވުމޭ. ހަމަ އެ ސުވާލު އެހެން ޙާލަތެއްގަ އިތުރު އެކަލޭގެފާނާ ކުރެއްވުނީމާ ޖަވާބު ދެއްވާފަނީ، عليك بالصوم، ތިބާ ރޯދަޔަށް ހުންނާށޭ، فإنه لا عدل له، އޭގެ ބަދަލުގަ އެހެން އެއްޗެއް ނެތޭ. މިހެން ހުރި ޖަވާބުތަކަށް ބަލާލީމަ އެބަ އެނގޭ، ސުވާލު ކުރާ މީހާގެ ޙާލަތަށް އެކަށީގެންވާ ޖަވާބުކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވަނީ. އެއްގޮތަކަށްވެސް އެކަލޭގެފާނު ދެފަހަރު ދެގޮތަކަށް އެއްޗެއް ވިދާޅުވާން ވެގެން ވިދާޅުވަނީއެއް ނޫން. އެއީ ޙާލަތަށް ރިޢާޔަތް ކުރައްވާފަ ޖަވާބު ދެއްވަނީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ޖިހާދު ކުރުމާ ބެހޭގޮތުން. އެންމެ މާތް ޖިހާދަކީ ކޮބައިތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ޞަޙާބީއަކު ސުވާލު ދަންނަވަނީ. އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، من جاهد المشركين بماله ونفسه. އެއީ މުޝްރިކުންނާ ޖިހާދު ކުރާ މީހާއޭ، އެމީހާގެ މުދަލުން އެމީހާގެ ނަފްސުން. ހަމަ އެ ސުވާލު އެހެން ޙާލަތެއްގަ އެބަ ކުރޭ. ކުރެވުނީމަ އޭގެ ޖަވާބު އަންނަނީ އެ ޖަވާބެއް ނޫން. މުޅިން އެހެން ޖަވާބެއް. ޙަދީޘް ކުރައްވަނީ، أفضل الجهاد حج مبرور. މަބްރޫރު ޙައްޖެކޭ އެއީ އެންމެ މާތް ޖިހާދަކީ. ހަމަ އެގޮތަށް އަދި އެހެން ޙާލަތެއްގަ ހަމަ މި ސުވާލު ވެވުނީމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖަވާބު ދެއްވާފައިވޭ، އެންމެ މާތް ޖިހާދަކީ كلمة حق عند سلطان جائر، އަނިޔާވެރި ވެރިއެއްގެ ކުރިމަތީގަ ޙައްޤު ބަސް ބުނުމޭ. އެހެންވީމަ ޖަވާބުތައް ތަފާތުވެގެން ދާކަން ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ފާހަގަ ކުރެވޭނެ. އެއީ ސުވާލު ކުރާ މީހާޔާ ވަގުތާ ތަނާ ޙާލަތު ނިޔާކުރާ ގޮތުގެ މަތިން. އެއީ އެއްގޮތަކަށްވެސް އޮޅުވާލުމެއް ނުވަތަ ޖަވާބު ނުދޭންވެގެން ނުވަތަ އެނޫން ގޮތަކަށް ކުރައްވާ ކަމެއް ނޫން. އެއީ އެންމެ އެކަށީގެންވާ ޖަވާބު ދެއްވަން ވެގެން ކުރައްވާފަވާ ކަމެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް އެއްދުވަހެއްގަ ޒުވާނަކު ވަޑައިގެން ރޯދަޔަށް ހުރެ އެމީހާގެ އަނބިމީހާޔާ ގައިގޯޅިވުމާ ބެހޭގޮތުން، އެއްދާން ކުރުމެއް ނޫން، އެކަހަލަ ޢަމަލެއް ހިންގުމެއް ނޫން. އެހެންނަމަވެސް ހަށިގަނޑާ ހަށިގަނޑު ބީހުމުގެ ސުވާލު ކުރެއްވީމަ ނުވަތަ ބޮސްދިނުމުގެ ސުވާލު ކުރެއްވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަން އެބޭފުޅާ މަނާ ކުރައްވަނީ. އެހެންނަމަވެސް އުމުރުން ދުވަސްވީ ބޭފުޅަކު ހަމަ އެ ސުވާލު ކުރެއްވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭފުޅާ އެކަމުގެ ހުއްދަ ދެއްވަނީ. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް އެނގެނީ ޙާލަތާ މީހާޔާ ތަނާ ޖަވާބު ދެއްވުމުގަ ތަފާތުވާނެކަން. ނަތީޖާއެއްގެ ގޮތުން ޢިލްމުގެ އަހުލުވެރިން ވިދާޅުވާ ވިދާޅުވުންތައް އެކި ތަންތަނުން ނަގާގެން ބަލާފިއްޔާ، އެއްފަހަރު ވިދާޅުވެފަ ހުންނަ އެއްޗަކާ، އަނެއްފަހަރު ވިދާޅުވެފަ ހުންނަ އެއްޗަކާ ތަފާތުވެދާނެ ޙާލަތާ މަޤާމާ ތަނާ އަދި އެ ސުވާލު ކުރާ މީހާގެ ބާވަތުން ވެސް. ހަމަ މިގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން މި ފިލާވަޅު ދަސްކުރެއްވި މާތް ޞަޙާބީ ބޭކަލުން، އެބޭކަލުންގެ ތެރެއިން ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު. އެކަލޭގެފާނުގެ މަޖިލިހެއްގަ އެކަލޭގެފާނު ޞަޙާބީ ބޭކަލުންނާއެކު އިންނަވަނިކޮށް، މީހަކު އައިސް މި ސުވާލު ކުރަނީ، ތިމަންނާޔަށް މުސްލިމަކު މަރާގެން ތައުބާ ވެވޭނެހޭ؟ މުސްލިމަކު މަރާގެން ތައުބާ ވެވޭނެހޭ؟ ވިދާޅުވަނީ ނޫނެކޭ ނުވެވޭނޭ، އަދި ކިޔެންހޭ ނަރަކާގައި ތިބާ ވާނީ. އެކަން އެގޮތަށް ކޮށްފިއްޔާ ނަރަކަޔަށޭ ދާނީ. އެމީހާ ދިޔައީ. ޞަޙާބީ ބޭކަލުން، މާތް ބޭކަލުން ތިއްބެވި. އެބޭފުޅުން ސުވާލު ކުރައްވަނީ، އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު އެހެން ވިދާޅުވުމާއެކު އަޑުއައްސަވަން ތިއްބެވި ބޭފުޅުން ވިދާޅުވަނީ، ކަލޭގެފާނު ތިޔަ ދެއްވި ޖަވާބަކީ ކުރިން ކަލޭގެފާނު ދެއްވާ ޖަވާބުފުޅެއް ނޫނޭ. މީގެ ކުރިން ކަލޭގެފާނު ވިދާޅުވުމެއް ނޫންތޯ އެފަދަ މީހަކަށް ތައުބާ އޮންނަ ކަމަށް؟ ވިދާޅުވަނީ އާދޭހޭ. އެކަމަކު އޭނާގެ ޙަރަކާތަށް، އޭނާގެ ޢަމަލުތަކަށް، އޭނާގެ ކަންތައް ހުރި ގޮތުން ތިމަން ކަލޭގެފާނަށް ޤަބޫލު ކުރެވިއްޖެ އުޅެނީ މުސްލިމަކު މަރަންކަން. އެހިސާބުން ތިމަންނާ އޭނަޔަށް އެކަން މަނާ ކުރިއްޔޭ. ދެން ބޭކަލުން ފޮނުވި ފަހަތުން އޭނާގެ ޢަމަލުތައް ކިހިނެއްތޯ ހުރީ ބެލިއިރުގަ ހުރީ އެގޮތަށް މީހަކު މެރުމުގެ ކަންތައްތައް އޭނާގެ ކިބަ. އެހެންވީމާ، އަޅުގަނޑުމެން ފަތުވާ ދޭ އިރުގަ ނުވަތަ ސުވާލަށް ޖަވާބު ދޭ އިރުގަ ބޭފުޅުން ވިސްނަން ޖެހޭ މި ހުރިހާ ކަމަކަށް. މީހަކު ޤަތުލުކޮށްގެން ވަރަށް ނިކަމެތިވެގެން އެކަން ކުރެވިގެން ހިތާމައިގަ ރޮވިފަ އަންނަ މީހަކަށް އެ ޖަވާބެއް ނާންނާނެ. އޭނާ ތިމަންނަ ތައުބާ ވެވެން އެބޮތްހޭ؟ ޝައްކެއްވެސް ނެތް ޖަވާބަކަށް ވާނީ ތައުބާ ވެވޭނެ، އިސްތިޣްފާރު ކުރާށޭ، ﷲ ޙަޟްރަތުން މާފަށް އެދޭށޭ. އެކަމަކު އެކަން ކުރަން އުޅޭ މީހާޔަށް އެކަން އެބަ ހުއްޓުވަން ޖެހޭ، ނޫނީ މުސްލިމް މީހެއްގެ ފުރާނަ ހިނގާދާނެ. އެހެމަ ޙާލަތާ މީހުންނާ ކަންކަމާ ތަފާތު ކުރަން އެނގޭނީ އެކަމުގެ އަހުލުވެރިންނަށް ކަން އަޅުގަނޑުމެން އެބަޖެހޭ ޤަބޫލު ކުރަން ވެސް. ހަމަ އެގޮތަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޞިއްޔަތް ތަފާތު އެކި އެކި ދަނޑިވަޅު ތަކުގަ ވަޞިއްޔަތް އިތުރު އެކަލޭގެފާނު ކުރެއްވި. ޞަޙާބީ ބޭކަލުން އެދެނީ ﷲ ގެ ނަބިއްޔާ ތިމަންނަޔަށް ވަޞިއްޔަތް ކޮށްދެއްވާށޭ. އެއްފަހަރެއްގަ ޙަދީޘް ކުރައްވަނީ، لا تغضب، ރުޅި ނާންނާށޭ. އެވެސް ވަޞިއްޔަތެއް ކޮށްދެއްވި. އަނެއްބާ ފަހަރުގަ ޙަދީޘް ކުރައްވަނީ، عليك بتقوى الله، ﷲ އަށް ބިރުވެތިވާށޭ. ދެމީހުންގެ ޙާލަތު ތަފާތުވީމާ، ދެމީހުންނަށް ދެގޮތަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޞިއްޔަތް ކޮށްދެއްވަނީ. އެހެންވީމަ ޙާލަތު ތަފާތު އެބަވޭ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް އިތުރު އެކަލޭގެފާނު މުޢާމަލާތް ކުރެއްވުމުގަ ސުވާލު ކުރައްވާ ބޭފުޅާގެ ޙާލަތާ ތަނާ ވަގުތާ މި ހުރިހާ ކަމަކަށް ރިޢާޔަތްކޮށްގެން ޖަވާބު ދެއްވުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖަވާބު ދެއްވާ ހެއްދެވުމުގަ އެންމެ ރަނގަޅު ޖަވާބު އިޚްތިޔާރު ކޮށްދެއްވާ. އަދި ސުވާލު ކުރާ މީހާޔަށް އެންމެ މުނާސިބު، އެންމެ ބޭނުންވާ، އޭނައަށް އެންމެ ބޭނުންވާ ކަންތަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖަވާބު ދެއްވާ. ބައެއް ޙާލަތްތަކުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ސުވާލު ކުރެވުނީމަ ހަނު ހުންނަ ޖަވާބު ނުދެއްވައޭ. ޖަވާބު ނުދެއްވުމަކީ ވެސް ޖަވާބެއް. ބައެއް ޙާލަތްތަކުގަ ނުދެއްވަނީ. ޙައްޖު ފަރުޟު ކުރެވުނު ކަން އެންގެވުމާ ވިދިގެން މީހަކު ސުވާލު ދަންނަވަނީ ﷲ ގެ ނަބިއްޔާ ހަމަ ކޮންމެ އަހަރަކުތޯއޭ ޙައްޖު ފަރުޟު ކުރެވުނީ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖަވާބެއް ނުދެއްވި. އެއީ އާއެކޭ ވިދާޅުވެއްޖެ، ފަހުން ޙަދީޘް ކުރައްވަނީ އާއެކޭ ވިދާޅުވެއްޖިއްޔާ ތިޔަބައި މީހުންނަށް ކޮންމެ އަހަރަކު ޙައްޖު ކުރުން ފަރުޟު ވިއްޔޭ. އެހެންވީމަ ޖަވާބު ނުދެއްވާ އެކަލޭގެފާނު ހަނު ހުންނަވަނީ. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ބައެއް ހާލަތްތަކުގަ ޖަވާބު ނުދިނުމަކީ ވެސް ޖަވާބެއް. ހަނު ހުންނަން ޖެހޭ ހާލަތްތައް ވެސް އެބަ ހުންނަކަން. ހަމަ އެގޮތަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ސުވާލެއް ވެވިއްޖެއްޔާ، ސުވާލު ވެވުނު ކަންތަކުގެ އިތުރަށް ވެސް ބައެއް ފަހަރަށް ޖަވާބު ދެއްވޭ. އެއީ އެކަލޭގެފާނުގެ އޯގާތެރިކަން. ސުވާލު ކުރާ މީހުން މި ސުވާލު ކުރަނީ، ޞަޙާބީން ސުވާލު ކުރަނީ، ތިމަންނަމެން ފެންކޮޅެއް ހިފައިގެން ކަނޑުމައްޗަށް އަރާ އުޅެނިކޮށް، ބައެއް ފަހަރަށް ފެން މި ހުސްވާ ގޮތް އެބަ ދިމާވޭ. އެހެންވީމަ އޭރުގަ ވަރަށް ދަތިވާނެ ފެނުގެ މައްސަލަތަކާ ކަންކަން. އެހެންވީމަ ތިމަންނަމެންނަށް ކަނޑުގެ ލޮނުގަނޑުން ވުޟޫ ކުރެވިދާނެ؟ އާއެކޭ ވިދާޅުވީމަ ޖަވާބު ނިމުނީއެއްނޫންތޯ؟ އެކަމަކު އެހެންނެއް ނޫން ހެއްދެވީ. އެބޭފުޅުންނަށް ބޭނުންވެދާނެ އެހެން ކަމެއްގެ ޖަވާބު ވެސް ދެއްވި. އެއީ ކަނޑުގެ މަހުގެ ކާބޯ ހަދަން ކާން ބޭނުންވެދާނެ. އެހެންވީމަ ޙަދީޘް ކުރައްވަނީ، އެތަނުގެ ފެންގަނޑަކީ، الطهور ماؤه والحل ميتته. އެތަނުގެ، އެ ކަނޑުގެ ފެންގަނޑު ޠާހިރީ އަދި އެތަނުގަ މަރުވާ އެއްޗެހި. އޭގެ މާނައަކީ މަސް އެއްޗެހި ނުކަތިލާ ވެސް ކެއުން ހުއްދަވާނެ. އެހެންވީމަ އެވެސް ބޭނުން އަލުން ބަލުން އައިސް އެ ސުވާލު ކުރަން ޖެހިދާނެތީވެ ކުރިޔާލާ އެ ޖަވާބު ވެސް އިތުރަށް އެކަލޭގެފާނު އެވަނީ ދެއްވާފަ. އެހެންވީމަ މި ޖަވާބު ދެއްވާ ބޭފުޅުން މި ހުރިހާ ކަމަކަށް ރިޢާޔަތް ކުރަން ޖެހޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް މުޢާމަލާތް ކުރައްވާފަވާތީވެ. ހަމަ އެގޮތަށް އެކަހަލަ އެއް މިސާލަކީ، ދަތުރެއްގެ މަތީގަ އުޅެނިކޮށް، ގާފިލާއަކާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ގާފިލާ އަރާ ހަމަވަނީ. އަންހެން މީހަކު، ބޭކަނބަލަކު އޭނާ ކުޑަ ދަރިފުޅަކު ނަގާ ދިއްކޮށްލާފަ ސުވާލު ދަންނަވަނީ، ﷲ ނަބިއްޔާ މި ކުއްޖާޔަށް ޙައްޖުވެވޭ ހެއްޔޭ؟ ވާހަކަ މި ކުއްޖާއަށް ޙައްޖު ކުރެވޭ ހެއްޔޭ؟ ޙަދީޘް ކުރައްވަނީ، نعم ولك أجره. އާއެކޭ އެ ކުއްޖާއަށް ޙައްޖު ކުރެވޭނެ، އެކަމަކު ސަވާބު ލިބޭނީ ކަމަނާއަށޭ. ސަވާބު ލިބޭނީ ކަމަނާ، އެ ކަމަނާ އިޙްރާމު އަޅުވައިގެން އެ ކުއްޖާ މި ކަމަނާ އެއްކޮށް ޙައްޖުގަ ބައިވެރި ކުރުވަނީ، އެކަން އެ ކުއްޖާ ކުރުން ރަނގަޅޭ. އެކަމަކު އެ ކުއްޖާއަކީ އަދި މުކައްލަފަކަށް ނުވާތީވެ، ސަވާބު ލިބޭނީ އެކަން ކޮށްދޭ ފަރާތަށޭ. އެހެންވީމަ، އިތުރު ބައެއް ނަޢަމް ޙަދީޘް ކުރެއްވީމަސް ފުދުނީސް. އެކަމަކު އޭގެ އިތުރަށް އެކަމަށް ހެޔޮކަމަށް ބާރުއެޅޭ ކަމެއްގެ ގޮތުގަ އެ ވާހަކަވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވަނީ. ހަމަ އެގޮތަށް ސުވާލެއް އަތުވެއްޖެއްޔާ، އަވަސް އަވަހަށް ޖަވާބު ދެއްވުމުގެ ބަދަލުގަ އެކަމެއްގެ ހަގީގަތް ވަރަށް ރަނގަޅަށް ހޯއްދަވާ. ނުޢުމާނު ބުނު ބަޝީރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމާގެ، ނުޢުމާނުގެ ބައްޕާފުޅު ބަޝީރު މަންމާފުޅުގެ އެދުމެއްގެ މަތިން ހަދިޔާއެއް ދެނީ ނުޢުމާނަށް. އޭގެ ފަހުގަ މަންމަ ހިތްޕުޅާ ނުވަނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަނެއްކާ ކިހިނެއްތޯ އެކަމާ ދޭތެރޭގަ ދެކެނީ، ބައްލަވަން ބޭނުންފުޅުވަނީ. ވިދާޅުވާ އެންމެ ފަހުން ނުޢުމާނު ވަޑައިގަންނަވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް. ތިމަންނާގެ މި ދަރިފުޅަށް ތިމަންނާ ދީފީމޭ އެއްޗެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަގުތުން ޖަވާބެއް ނުދެއްވައޭ، ތީ ރަނގަޅޭ ނުވަތަ ނޫނޭ. މަންމާފުޅު ބޭނުންވީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަށް ހެކިވާން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިތުރު ސުވާލު ކުރައްވަނީ. އެހެންވީމަ، އިތުރު ސުވާލު ކުރަން ޖެހިދާނެ. އެއީ ހަމަ ކަމެއް ބުނެލާ އިރަށް ޖަވާބު ނުދެވޭނެ. އިތުރު މަޢުލޫމާތު ބޭނުންވާނެ. އެހެންވީމަ، ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން ވަރަށް ހިތްހަމަ ނުޖެހޭ. މިސާލަކަށް ފޯނުން އެސްއެމްއެސްއެއް ކޮށްލަފާނެ، ޖަވާބެއް ނާދޭ. ތިމަންނަ ދުނިޔޭގަ ލެއްވި މިތާ އުޅޭ ހުރިހާ ޝޭހުންނަށް މެސެޖް ކޮށްފީމަ ޖަވާބެއް ނާދޭ. ބައްލަވާ، އެ ސުވާލުން އަދި އިތުރު ސުވާލު ކޮށްގެން ނޫނީ ޖަވާބު ނުދެވޭ ކަހަލަ ސުވާލަކަށް ވެދާނެ. ކިހިނެއް ދެން ދޭނީ؟ ދެން ޖެހޭނީ އެސްއެމްއެސް ކުރަން ނުވަތަ ގުޅަން ޖެހޭނީ. އެހެންމަ ބައެއް ފަހަރަށް އުނދަގޫވާނެ، ޔެސް ނުވަތަ ނޯ ބުނެލައިގެން ނިންމައެއް ނުލެވޭނެ ކޮންމެ ސުވާލެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޝީރުގެ އަރިހުން ސުވާލު ދެންނެވި، ކަލޭގެފާނުގެ ހުރިހާ ދަރިންނަށް މިކަހަލަ ހަދިޔާއެއް ދީފިންހޭ؟ ވިދާޅުވަނީ ނޫނެކޭ. ދެން ޙަދީޘް ކުރައްވަނީ އެހެން ވެއްޖެއްޔާ، ﷲ އަށް ބިރުވެތިވާށޭ، ދަރިންގެ މެދުގަ އިންސާފު ކުރާށޭ، ތިކަމަށް ތިމަންނާ ތި އަނިޔާގެ މައްޗަށް ތިމަންނަ ހެކިވެރިވާކަށް ނެތިން. އެހެމަ ސުވާލުކޮށް އޮޅުންފިލުމަކީ ވެސް އިތުރު އެކަލޭފާނު ގެންގުޅުއްވި ގޮތެއް. ހަމަ އެގޮތަށް މީހަކު ކަމެއްގެ ސުވާލު ކުރަން ބުނެދެއްވާއިރު ދަސްކުރަން ފަސޭހަ ގޮތަށް ބުނެދެއްވުން. ދަސްކުރަން ސިކުނޑީގަ ހަރުލާ ގޮތަށް ފަސޭހަ ގޮތަކަށް ބުނެދެއްވުން. އެއީވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވި މުޢާމަލާތެއް. މީހަކު މި ސުވާލު ކުރައްވަނީ، އިޙްރާމުގެ ޙާލަތު، އިޙްރާމު އަޅާއިރު މަނަލީ ކޯޗެއް ލުންހޭ؟ އިޙްރާމް އަޅާއިރުގަ ލެވެނީ ކޯޗެއްހޭ؟ އިޙްރާމް ލާއިރުގަ ލެވެނީ ކޯޗެއްހޭ؟ ލެވޭ އެއްޗެހި ގިނައީ، ނުލެވޭ އެއްޗެހި މަދީ. އެހެންވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބުނެދެއްވާނީ ކޯޗެއް؟ މަދު އެއްޗެހި. އެހެންވީމަ ގުނަން ފަސޭހަވާނެތާ، ހިތުގަ ބަހައްޓަން، ސިކުނޑީގަ ބަހައްޓަން ފަސޭހަވާނެ މަދު އެއްޗެހި. އެހެންވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ސުވާލު ދެންނެވުނީ އިޙްރާމުގަ ލެވެނީ ކޯޗެއްހޭ؟ ޖަވާބު ދެއްވީ އިޙްރާމުގަ ނުލެވޭ އެއްޗެހި. އެއީ ނުލެވޭ އެއްޗެހި މަދީ، ގުނާލީމަ ދެން ބާކީ ހުރި ހުރިހާ އެއްޗަކީ ލެވޭ އެއްޗެހި. އެހެންވީމަ ފަސޭހަވާނެ. އެހެމަ ޖަވާބު ދެއްވުމުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ބޮޑަށް އެކަންކަމަށް ބައްލަވާ. އަނެއްކާ ޖަވާބެއް، ސުވާލެއް އަތުވެއްޖެ ޖަވާބު ދެއްވުމުގަ ބައެއް ތަފްޞީލްތަކަށް ވަޑާނުގެން ކުރު ފުރިހަމަ ޖަވާބު ދެއްވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ކުރެވޭ ޖިހާދަކީ ކޮބައިތޯ ސުވާލު ދެންނެވުނީމަ، من قاتل لتكون كلمة الله هي العليا فهو في سبيل الله. ޙަދީޘް ކުރެއްވީ، ﷲ ގެ ކަލިމަ މަތިވެރި ކުރުމަށްޓަކާ ކުރެވޭ، އެއީ ގޮތުގަ ކުރެވޭ ހަނގުރާމަ އެއީ ޖިހާދަކީ. އެހެންމަ ވަރަށް ކުރު ޢިބާރާތަކުން ވަރަށް ގިނަ ވާހަކަ ޙަދީޘް ކުރޭ. އެހެންނޫނީ މިއަނި ގޮތަކަށް ކޮށްފިޔާ މިހެން ވެއްޖެ، އެހެން ވެއްޖެ، ދިގު ތަފްޞީލަށް ވަޑާނުގެން ކުރު ޖަވާބަކުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނިންމަވާލައްވަނީ. ބައެއް ޙާލަތްތަކުގަ ސުވާލު ކުރާ މީހާޔަށް އަދަބުވެރިކަން ދަސްކޮށްދިނުމަށްޓަކާ ސުވާލު ކުރެއްވިޔަސް އެޔަށް ސަމާލުކަން ނުދެއްވާ. އެއްދުވަހެއްގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީ ބޭކަލުންނާ އެއްކޮށް މަޖިލީހަށް އިންނަވަނިކޮށް ނުވަތަ ވާހަކަ ދައްކަވަމުން ވަޑާގަންނަވަނިކޮށް، ރަށްފުށުގެ އަޢުރާބީ މީހަކު އައިސް މި ސުވާލު ކުރަނީ، متى الساعة، ޤިޔާމަތް ކޮންއިރަކުން ހޭ ވާނީ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްވެސް ސަމާލުކަމެއް އޭނައަކަށް ނުދެއްވި. ބައެއް ބޭފުޅުން އެތާ ތިއްބަވާ ވިދާޅުވަނީ އިތުރު އެކަލޭފާނަށް އަޑުއިވިވަޑާ ނުގަތޭ. އަނެއްބާ ބޭފުޅުން ވިދާޅުވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިތްޕުޅަކާ ނުވިޔޭ ގޮތަށް ވާހަކަ ދެއްކީމަ. އެހެން ނަމަވެސް، އިތުރު އެކަލޭފާނު ދައްކަވަމުން ދިޔަ ވާހަކަފުޅު ނިމުނީމަ، ދެން ސުވާލު ކުރަނީ ކޮބާހޭ މި ސުވާލު ކުރެއްވި ބޭފުޅާ ގެނެސް ޖަވާބު ދެއްވަނީ. މީގެން އަޅުގަނޑުމެންނަށް އެނގެނީ، އެފަދަ ޙާލަތުގަ ވެސް އެއްޗެއް ވިދާޅުނުވޭ. ކޯފާ ނުވެ މުޢާމަލާ ރީތިކޮށް ކުރެއްވި. އެކަމަކު ނުސީދާ ގޮތެއްގަ އޭނަޔަށް އެ މެސެޖް ފޯރުކޮށްދިނީ، މީހަކާ ވާހަކަ ދައްކަން ކަމެއް އޮޅުންފިލުވަން ވާހަކަ ދައްކަން ހުއްޓާ، މެދުތެރެއަށް އައިސް ވާހަކަ ސުވާލު އުފައްދާ، ވާހަކަ ދައްކާ އެހެން ނުހަދާނެކަން. އެހެންމަ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން ވިސްނަން ޖެހޭނެ ބައެއް ފަހަރަށް ދިމާވާ ކަމެއް، ކޮންމެސް މީހަކާ ވާހަކަ ދައްކަން ހުއްޓާ، ހަމަ މެދުތެރެއިން އައިސް ސުވާލު ކުރޭ. ދެން ކާކަށްތޯ ޖަވާބު ދޭނީ؟ ސުވާލު ވެވުނު މީހާއަށް އުނދަގޫ ވެދާނެ. އެހެންމަ އެހެން ނުހައްދަވާ އެކަކު ނިމެންދެން އަނެކަކު މަޑުކޮށްލުމާ މިކަހަލަ އަދަބުތަކެއް ސުވާލު ކުރާ މީހުންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބަ ދަސްކޮށްދެއްވާ. ހަމަ އެގޮތަށް އިތުރު އެކަލޭފާނު ކަމަކާ ނުރުހިއްޖެއްޔާ، އެ ސުވާލާ ދޭތެރޭގަ ބައެއް ސުވާލަކީ އެންމެ އެކަށީގެންވާ ސުވާލެއް ނޫން. ނުރުހުނަސް އިތުރު އެކަލޭފާނު އެއްޗެއް ވިދާޅުނުވެ ހުންނަވަނީ. އެގޮތަށް ދިމާވަނީ. އެއްފަހަރަކު މި ޞަޙާބީ ބޭކަލަކު ސުވާލު މި ދަންނަވަނީ، މި ވެރިންނަށް ކިޔަމަން ވުމުގެ ވާހަކަޔާ ބެހޭ ގޮތުން މިކަހަލަ، ފަހުން އަންނާނެ ބައެއް ވެރިން އެމީހުން ތިމަންނަމެންގެ ހައްގުތައް އަތުލާނެ އަދި އެމީހުންގެ ހައްގުތަކަށް ޑިމާންޑު ކުރާނެ. މިކަހަލަ ހާލަތްތަކުގަ ކިހިނެއްތޯ ކަންތައް ކުރަން؟ އެއްޗެއް ވިދާޅުނުވި، އެއްފަހަރު ވިދާޅުނުވި، ދެފަހަރު ސުވާލު ކުރަން، ތިންފަހަރު އެއްޗެއް ވިދާޅުނުވި. އެންމެ ފަހުން އެވަރަށް ދެން ސުވާލު ކުރަން ވީމާ، ޖަވާބެއް އެކަލޭގެފާނު ދެއްވީ، اسمعوا وأطيعوا، އަޑުއަހާ ކިޔަމަންތެރިވާށޭ. އަޑުއަހާ ކިޔަމަންތެރިވާށޭ. فإنما عليهم ما حملوا. އެމީހުންގެ ބޮލުގަ އެޅިފައިވާ ކަންތަކަށް ހަވާލުވާނީ އެމީހުންނޭ. وعليكم ما حملتم. ތިޔަބައިމީހުންނަށް ހަވާލު ކުރެވިފައިވާ ކަންތަކާ މަސްއޫލުވާނީ ތިޔަބައިމީހުން. އެހެންވީމަ، ޖަވާބު ބައެއް ފަހަރަށް އިތުރު އެކަލޭފާނު ނުދެއްވަން ހުންނަވާ. އެހެންނަމަވެސް، ސުވާލު ގިނައިން ކުރެއްވީމަ، އިތުރު އެކަލޭފާނު ބައެއް ހާލަތްތަކުގަ ޖަވާބު ދެއްވާ. ހަމަ އެގޮތަށް ބައެއް ފަހަރަށް ސުވާލު ވެވުނީމަ، ސުވާލުގެ އަނގަބަހުން ވިދާޅުވުމުގެ ބަދަލުގަ ޢަމަލީ ގޮތުން ދައްކަވާދެއްވި. ފަތިސް ނަމާދުގެ ވަގުތަކީ ކޮބާހޭ މީހަކު ސުވާލު ކުރެއްވީމަ، ފަތިސް ނަމާދުގެ ވަގުތުގެ އެއްފަހަރު ކުރީކޮޅުގަ، އަނެއްފަހަރު ފަހުކޮޅުގަ، ދެފަހަރު ދެއިރުގަ ކުރައްވާފަ ޙަދީޘް ކުރައްވަނީ މި ދެމެދުގަ މިވަނީ ފަތިސް ނަމާދެއް. އެހެންވީމަ ޢަމަލީ ގޮތުން ވެސް އުނގަންނަވައިދެއްވުމަކީ، ޖަވާބު ދެއްވުމަކީ އެކަލޭފާނު ކުރެއްވި ކަމެއް. ހަމަ އެގޮތަށް ސުވާލު އެއްޗެހި ކުރެއްވުމުގަ އެއަށް ޖަވާބު ދެއްވުމަށް ބުއްދީގެ ހަމަތައް ގެންގުޅުއްވުން. މީހަކަށް މި ލިބެނީ ހަމަ ދޮން މީހެއް، އޭނައަށް މި ލިބެނީ ކަޅު ދަރިއެއް. ކުއްޖެއް ލިބުނީމަ އޭނަ ޝައްކުވަނީ، އަނެއްކާ އަންހެނުން ނުބައި ހެދީތޯ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ދަންނަވަނީ ތިމަންނާގެ އަންހެނުން ވިހާފިޔޭ ކަޅު ކުއްޖެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނާގެ ބުއްދީގެ ހަމަތަކުން ވިސްނަވައިދެއްވި. ތިބާ ގެންގުޅެންހޭ ޖަމަލު؟ ވިދާޅުވަނީ އާދެ. ވިދާޅުވަނީ ކޮން ކުލައެއްގެ؟ ޙަދީޘް ކުރައްވަނީ ކޮން ކުލައެއްގެ؟ ވިދާޅުވަނީ ރަތް ކުލަޔަކަށް ދާ ކުލައެއްގެ. ޙަދީޘް ކުރައްވަނީ އޭގެ ތެރޭގަ އެބަ ހުރިހޭ، ޖަމަލުތަކުގެ ތެރޭގަ އެބަ ހުރިހޭ އަޅި ކުލަޔަކަށް ދާ އެއްޗެއް. ވިދާޅުވަނީ އާދެ. ވިދާޅުވަނީ އެހެން ވެއްޖެ އަޅި ކުލަ ކޮންތާކުންހޭ އައީ؟ ޖަމަލުތައް މިހިރީ ރަތް ކުލަޔަކަށް ދާ ކުލައެއް، ދެން އަޅި ކުލައިގެ އެއްޗެއް ކޮންތާކުންހޭ އައީ؟ އޭނަ ޚުދު މި ޖަވާބު ދެނީ، އެ ވެދާނީއޭ ނަސްލީ ގޮތުން އުފެދެމުން އައި ގޮތަކަށް. ޙަދީޘް ކުރައްވަނީ ހަމަ އެގޮތަށް ތި ކަޅު ކުލައިގެ ދަރިފުޅު ވެސް ހަމަ ވެދާނެޔޭ ނަސްލީ ގޮތުން ކޮންމެސް ކާފައެއް ނުވަތަ ކޮންމެސް ތިމާ، ކޮންމެސް މީހެއް އެއީ ވާރުތަ ކުރާ އެއްޗެއް. އެހެން އެގޮތަށް މެދުވެރިވެފަ، އެގޮތަށް އައި ކަމަކަށް ވެސް ވެދާނެ. ބުއްދީގެ ހަމަޔަކުން ވިސްނާދެއްވާ ޖަވާބު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވާ. އެއީވެސް ކުރާ ހައްދަވާ ގޮތެއް. ހަމަ އެގޮތަށް އެއްދުވަހަކު މީހަކު މި ސުވާލު ކުރަނީ، ޤިޔާމަތް ދުވަހުން ކާފަރުން މޫނު ވަތަށް މަޙްޝަރު ކުރެވޭނެޔާ؟ ކިހިނެއްހޭ ކާފަރުން މަޙްޝަރު ކުރެވެނީ މޫނު ވަތަށް؟ ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ވަރަށް ފަސޭހަ ޖަވާބެއް ދެއްވަނީ، ދެފައި މައްޗަށް ކޮޅަށް ބަހައްޓަވައިގެން ހިންގެވި ފަރާތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ކުޅަދުންވަންތައީ މޫނު ވަތަށް މީހުން ގެންދަވަން ވެސް. އެހެންވެ ޖަވާބު ބުއްދީގެ ހަމަތަކުން ބަލާއިރު ވަރަށް ފަސޭހަ. އެއީ ދެފައި މައްޗަށް މީސްތަކުން ހިންގަވާ ގެންގުޅުއްވި އިލާހަށް އެއްވެސް ކަހަލަ އުނދަގޫ ކަމެއް ނުވާނެ މޫނު ވަތަށް ވެސް މީހުން ގެންގުޅުއްވާކަށް. އެހެންވީމަ، ބުއްދީގެ ހަމަތައް ބޭނުން ކުރެއްވުން ވެސް ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ވަރަށް ބޮޑަށް ބެއްލެވި. ހަމަ އެގޮތަށް ބޭކާރު ސުވާލުތަކުން އެކަހަލަ ފައިދާއެއް ނެތް އެއްޗެހިން އެކަލޭގެފާނު އެއްފަރާތްވެ ވަޑައިގަންނަވާ. ހަމަ އެގޮތަށް ބައެއް ފަހަރަށް ދަލީލު ދެއްވުމުގަ، ޤުރުއާނުން ދަލީލު ބައެއް ކަހަލަ ކަންކަމުގަ ދެއްވާ. އެ ޢިލްމީ ޙަޤީޤަތް ހާމަ ކުރެއްވުމުގަ ދަލީލު ވެސް އެކަލޭގެފާނު ގެންނަވާ. މި ހަމަ އެގޮތަށް ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ކަމެއް އެނގިވަޑައި ނުގެންފިއްޔާ، އިތުރު އެކަލޭގެފާނަށް މިސާލަކަށް ވަޙީގެ ޒަރީޢާއިން އެނގިވަޑައިގެން ނުވާ ކަމެއްގެ މަތިން އެކަމާ ބެހޭގޮތުން ސުވާލު އަތުވެއްޖެއްޔާ ޖަވާބެއް ނުދެއްވި. އެއީ އަދި އާއްމު އާދައިގެ މިހާރުގެ މީހުން ކިހިނެއްތޯ ވާނީ؟ ކަމެއް ހަނދާން ނެތުނީ ހަމަ ޖަވާބެއް ނުދެވޭނެ. ނޭނގޭ ބުނުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. އެހެންވީމަ، ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން ވިދާޅުވޭ ނޭނގޭ ބުނީމަ، ތީ މިވެނި ބޭފުޅުން ނޫންހޭ، ތި ބޭފުޅުން އެނގެންވާނެ ނޫންހޭ. އެނގޭކަށް ނުޖެހޭ އެއްވެސް، ހުރިހާ އެއްޗެއް އެނގޭކަށް ޖެހޭ އެއްވެސް މީހަކު ނެތް. ޚުދު ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބައެއް ކަންކަން ވަޙީ ނާންނާތީވެ އެނގިވަޑައި ނުގަންނަ ހަނު ހުންނަވާ. އެއްފަހަރެއްގަ ޖާބިރު ރަޟިޔަﷲު ތަޢާލާ ޢަންހު އާލާސްކަންފުޅާ އޮންނަވަނިކޮށް، ވަޑައިގަންނަވަނީ. ވަޑައިގެން އެތަނުގަ އެކަލޭގެފާނަށް މި ޝިފާއިން ވުޟޫ ކުރައްވާފަ ފެން ދެއްވާ ހޭނެތިފަ އެ ޙާލަތުގަ. ދެން މި ފެން އަޅުއްވައިގެން ހޭފުޅު އަރުއްވައިގެން ވާހަކަފުޅު ދެކެވުނީމޭ ބޭފުޅާ ޖާބިރު ރަޟިޔަﷲު ތަޢާލާ ސުވާލު ކުރައްވަނީ، ތިމަންނަގެ އެބަ ތިއްބޭ އުޚްތުން ތިމަންނަގެ މުދަލާ ދޭތެރޭގަ ކިހިނެއްހޭ ކަންތައް ކުރާނީ؟ ވާރުތަ މުދަލާ ބެހޭގޮތުން ސުވާލު އެކަލޭގެފާނު ކުރައްވަނީ، ޖަވާބެއް އިތުރު އެކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާ. ﷲގެ ވަޙީއެއް ނެތް އައިސްފަ އެކަމާ ބެހޭގޮތުންނެއް. އެކަލޭގެފާނު އެއްޗެއް ވިދާޅު ނުވި، ޙަދީޘްފުޅެއް ނުކުރެއްވި. އެހެންނަމަވެސް ފަހުން ވަޙީ ބާވާލެއްވީ ނިސާ ސޫރަތުގެ 176 ވަނަ އާޔަތް. ހިސާބުން ޖަވާބު ސާފުކޮށް ލިބިގެންދިޔަ. އެހެންވީމަ ނޭނގެންޏާ ހަނު ހުންނަވަނީ، ވިދާޅު ނުވަނީ، ޖަވާބު ނުދެއްވަނީ. އެއީ ހަމަ އަޅުގަނޑުމެންގެ ސަލަފުއް ޞާލިޙު މި އުއްމަތުގެ ހެޔޮލަފާ ބޭފުޅުން ވެސް ކަންތައް ކުރެއްވި ގޮތް. އިމާމް މާލިކުގެ އަރިހުގަ ސުވާލު ދެންނެވުނީމަ، އެތައް ސުވާލެއް ކުރެވުނީމަ ވިދާޅުވަނީ، މި ދަންނަވާށޭ، އިމާމް މާލިކް ވިދާޅުވި، އިމާމް މާލިކަކަށް ތިއެއް އެނގިވަޑައެއް ނުގަންނަވޭ. ހުރިހާ އެއްޗެއް އެނގޭ މީހަކު ކޮންމެހެން ހުންނާކަށް ލާޒިމެއް ނޫން. ހަމަ އެގޮތަށް ސުވާލެއް ވެވިއްޖެއްޔާ، އެ ސުވާލު އެއީ ކުރަން އެންމެ އެކަށީގެންވާ ސުވާލު ނޫނިއްޔާ، އެހެން ދިމަޔަކަށް އެކަލޭގެފާނު ޖަވާބު އަނބުރުއްވާލައްވާ. މިސާލަކަށް މީހަކު ސުވާލު މި ކުރައްވަނީ، متى الساعة، ޤިޔާމަތްވާނީ ކޮންއިރަކުހޭ؟ ޤިޔާމަތްވާނެ އިރެއް އެނގުމެއް ނޫން އަޅުގަނޑުމެންނަށް މުހިންމީ. އަޅުގަނޑުމެންނަށް މުހިންމީ ކޮން ކަމެއް؟ އެ ޤިޔާމަތް ދުވަހަށް އަޅުގަނޑުމެން ކަންކަން ތައްޔާރުކޮށްފަ ހުރުން، ހެޔޮ ޢަމަލު ކުރުން. އެހެންވެގެން އެ ދުވަހުގެ ވާހަކަ ވަގުތާ ބެހޭގޮތުން ސުވާލު ވެވުނީމަ، ޖަވާބު އަނެއްކާ ސުވާލަކު، ماذا أعددت لها؟ ކޯޗެއްހޭ ތިބާ އެ ދުވަހަށް ތައްޔާރު ކުރީ؟ އެ ދުވަހަށް ތައްޔާރު، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ކަހަލަ އަސްލުގަ އެ ވަގުތެއް ނޫނޭ މުހިންމީކީ. މުހިންމީ ކޮން ކަމެއް؟ މުހިންމީ އެ ދުވަހަށްޓަކާ ތައްޔާރު ކުރާ ހެޔޮ ޢަމަލު. އެހެންވީމަ ތިބާ އެ ދުވަހަށްޓަކާ ތައްޔާރު ކުރީ ކޯޗެއްހޭ؟ އެހެންވީމަ އެގޮތަށްވެސް ސުވާލު އަލުން އެހެން ސުވާލަކުން އަސްލު ކުރަންވީ ސުވާލާ ދިމަޔަށް މީހާ ގެންގޮސްދޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ހަމަ އެގޮތަށް އެކަލޭގެފާނުގެ ޖަވާބު ދެއްވުމުގެ މިންގަނޑަކީ އެކަލޭގެފާނު ކަމަކަށް މީހަކު ސުވާލުކޮށްފިއްޔާ ޖަވާބު ދެއްވާ އާއްމު ޙާލަތުގަ އަދި ޚުތުބާ ދެއްވަން މިންބަރުމަތީގަ ހުއްޓަ މީހަކު ސުވާލު ކުރެއްވިޔަސް، އެ ޚުތުބާގެ ތެރޭގަ އެކަލޭގެފާނު އެ ޖަވާބު ދެއްވާ. އެއީ ވާހަކަ ދެއްކުމަކީ ހުކުރަށް އައިސް ހުންނަ މީހާ މަނާ ކަމެއް. އެހެން ނަމަވެސް، މިންބަރުމަތީގަ ހުންނަވާ ޚަތީބުއާ މުޚާޠަބު ކުރުމަކީ ހުއްދަ ކަމެއް. ހަމަ އެގޮތަށް މިންބަރުމަތީގަ ހުންނަވާ ބޭފުޅަކު ޖަވާބުދާރީވުމަކީ ވެސް ހުއްދަ ކަމެއް. އެހެންވީމަ، އާއްމު ދެމީހުން ދެމީހުންނަށް ނުވަތަ އަމިއްލަ ވާހަކަ ދެއްކުމަކީ މަނާ ކަމެއް. އެކަމަކު ސުވާލެއް ޚަތީބާ ކުރަންޏާ އެއީ ހުއްދަ ކަމެއް ގޮތުގަ އޮންނަ ކަމެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެގޮތުން އެކަލޭފާނުގެ މިންބަރުމަތީގަ ހުންނަވަނިކޮށް، މި ޟައްބު އެއީ ޖަނަވާރެއް އެއާ ބެހޭގޮތުން އޭގެ މަހާ މަސް ކެއުމާ ބެހޭގޮތުން ސުވާލު ވެވެނީ. ޙަދީޘް ކުރައްވަނީ ތިމަންކަލޭގެފާނު ފަރި ނުކުޅުއްވަމޭ، އެކަމަކު ތިމަންކަލޭގެފާނު އެކަން ޙަރާމެއްވެސް ނުކުރައްވަމޭ. އޭގެ މާނަޔަކީ ހުއްދަ ކަމެކޭ އޭގެ ޖަވާބު ބޭކަލުންނަށް ދެއްވަނީ. ދެން ހަމަ އެގޮތަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖަވާބު ދެއްވުމުގަ އަބަދުވެސް ރައްކާތެރި ގޮތް، އިޙްތިޔާޠު ގޮތް ގެންގުޅުއްވަނީ. މި ޢުޤްބަތު ބުނު އަލް ޙާރިސް ނަމަކަށް ކިޔޭ ބޭފުޅަކު، އެ ބޭފުޅާ މި ކައިވެނި ކުރަނީ މި އަންހެނަކާ، އެއީ އަބޫ އިހާބު ނަމަކަށް ކިޔޭ ބޭކަލެއްގެ ދަރިކަނބަލަކާ. ކައިވެނި ކުރި ފަހުން އަންހެނަކު އައިސް މި ބުނަނީ ކަލޭމެން ދެމީހުންނަށް ތިމަންނަ ކިރު ދިނީމޭ. މައްސަލައެއް ދޮއްތޯ މި ޖެހުނީ ހިސާބުން. އެހެންމަ ކިރުގެ ގޮތުން އެ ދެމީހުންގެ މަޔަކު އެބަހުރި. އެހެންވީމަ ކައިވެނި ރޫޅާލަން ޖެހޭނެ. ދެން މި ޢުޤުބާ ވިދާޅުވަނީ ތިމަންނައަކަށް ތިކަން އެނގިފައެއް ނެތޭ، މީގެ ކުރިން ބުނެފައެއްވެސް ނެތޭ. ދެން އަންހެނުންގެ އާއިލާގެ މީހުންގެ ކައިރިއަށް މީނާ މިކަހަލަ ވާހަކައެއް އެބަ ދައްކައޭ. އެމީހުން ބުނަނީ ތިމަންނަމެންވެސް ތިކަހަލަ ވާހަކަ އަޑެއް ނާހަމޭ، ޔަގީނެއް ނޫނޭ ތިކަމަކަށް. ދަތުރު ހައްދަވައިގެން މަދީނާއަށް ޢުޤުބާ ވަޑައިގަންނަވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް. ވަޑައިގަތީމާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މޫނުފުޅު އަނބުރާލައްވާފަ ހިނިވަރުނަ ކުރައްވަނީ. ހިނިވަރުނަ ކުރައްވަނީ. ވަކި އެއްޗެއް ވިދާޅެއް ނުވޭ. ދެން މި ޢުޤުބާ ހަދާނެ ގޮތެއް ނޭނގިގެން ހުންނަވަނީ. އެ ހިސާބުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، "كيف وقد قيل." ދެން ކިހިނެއްހޭ ހަދާނީ، އޮތީ އޭނާ އެހެން ބުނެފައި. އޭގެ މާނައަކީ ރައްކާތެރި ދެންވެސް ހަދަންވީ ގޮތަކީ، ރައްކާތެރި ގޮތަކީ އަވަހަށް ދުރުވެލަންވީއޭ. އެހެންވީމަ ދެން އެ ޢުޤުބާ އެންމެ ފަހުން ދެބޭކަލުން ވަކިވެވަޑައިގަންނަވަނީ. އެހެންވީމަ ރައްކާތެރި ގޮތެއް. އަދި ފަހަރެއްގަ ވެދާނެ އެއީ ހަގީގަތެއް ކަމަށް ނުވަތަ ހަގީގަތެއް ނޫން ކަމަށް. އެހެންނަމަވެސް ރައްކާތެރި ގޮތަކީ ދެމީހުން ދުރުވުން ކަމަށް ވާތީވެ ރައްކާތެރި ގޮތެއް ގެންގުޅުއްވާފަ ވަނީ. އެހެންވީމަ މީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޢާމަލާތް ކުރެއްވި ގޮތް. ސުވާލު ކުރާ މީހާ ސުވާލު ކުރާ އޭގެ ދޭ ޖަވާބެއްގެ ސަބަބުން ހިތްހަމަ ނުޖެހިދާނެތީ ބައެއްފަހަރަށް ހަދިޔާ ފޮނުއްވައިގެން އެމީހުންގެންނާ މެދުގަ ހިތްބަރު ނޫންކަން އަންގަވާ. އެއްފަހަރު ޖަވާބެއް ދެއްވަނީ ބޭކަލުންނަށް. ޖަވާބެއް ދެއްވީމަ، ފަހަރެއްގަ ހިތްނުތަނަވަސް ކަމެއް އުފެދިއްޖެހެން ހީވީމަ، އިތުރު އެކަލޭފާނުގެ އަރިހަށް އަންނަނީ ކިރު ފޮދެއް ލިބެނީ. ވަގުތުން އެ ދެބޭކަލުންގެ ފަހަތުން ފޮނުވާ އެ ދެބޭކަލުންނަށް ހަދިޔާ ކުރައްވަނީ. އޭރަށް އެނގުނީ ކޯޗެއް؟ އޭރަށް އެނގުނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ބޭކަލުންނާ މެދުގަ ހިތްބަރުކަމެއް ނެތްކަން. އެހެންވީމަ އެކަހަލަ މުޢާމަލާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރައްވާފަ ވަނީ. ހަމަ އެގޮތަށް މި ވަރަށް ހާލުގަ ޖެހި ނުވަތަ ނިކަމެތިވެގެން، ދެރަވެގެން، ކުށްކޮށްގެން، ފާފަވެރިވެގެން މީހަކު ސުވާލު ކުރަން އައިސްފިއްޔާ ވަރަށް އޯގާތެރިކޮށް ޖަވާބު ދެއްވަނީ. މީހަކު މި އަންނަނީ ރަމަޟާން މަހުގެ ދުވާލުގެ ވަގުތުގަ އަމިއްލަ އިޚްތިޔާރުން ބޭރުން ކޮންޓްރޯލް ނުކުރެވިގެން، ތިމާގެ އަނބިމީހާ އެއްދާން ކުރެވިގެން މި އަންނަނީ ދެރަވެގެން ހިތާމަ ރޮއެ، ﷲގެ ނަބިއްޔާ ތިމަންނަ ހަލާކުވެއްޖެ. ސުވާލު ކުރައްވަނީ ކިހިނެއް އެވީ؟ އޭނަ ބުނަނީ މިހެން މިހެން ވެއްޖެ. ޙަދީޘް ކުރައްވަނީ އެއްގޮތަކަށްވެސް އެފަދަ ޙާލަތުގަ ހުރީމަ އެއްގޮތަކަށްވެސް އެއްޗެހި ނުގޮވައި. ބޮޑު ފާފައެއް ކޮށްގެންނޭ، ޙަރާމް ކަމަކަށް އަރާގަނެގެން މި އާދެވުނީ. އެއްގޮތަކަށް އެއްޗެހި ގޮވާ ނުހައްދަވައި. އޭގެ ބަދަލުގަ ޙަދީޘް ކުރެއްވީ އަޅަކު މިނިވަން ކުރާށޭ. ވިދާޅުވަނީ އަޅަކު ނެތޭ. ވިދާޅުވަނީ އެހެން ވެއްޖިއްޔާ މި ދެމަސް ދުވަސް ވަންދެން ރޯދައަށް ހުންނާނީ. ކިހިނެއް ދެމަސް ދުވަސް ވަންދެން ރޯދައަށް ހުންނާނީ؟ މިއުޅެނީ އެއްދުވަހުގެ ރޯދައިގެ މައްސަލަ ޖެހި ދިމާވެގެން. ބުނަނީ ތިކަމެއް ނުވާނެ ތިމަންނައަކަށް. ޙަދީޘް ކުރައްވަނީ އެހެން ވެއްޖެ 60 މިސްކީނުންނަށް ކާންދޭށޭ. ވިދާޅުވަނީ ތިމަންނައަށްވުރެން ވަކި ނިކަމެތި މީހަކު މަދީނާގަ ނެތޭ. ދެން އެހެން ނެތިގެން އެއްޗެއް ނެތް ވާހަކަ ޙަދީޘް ކުރެއްވީމަ ދެން އަންނަނީ ކަދުރުކޮޅެއް. އާމަ ޙަދީޘް ކުރައްވަނީ މި ގެންގޮސް މިސްކީނުންނަށް ބަހާށޭ. ޙަދީޘް ކުރައްވަނީ އެބޭފުޅާ ވިދާޅުވަނީ ތިމަންނައަށްވުރެން ވަކި މިސްކީނަކު ނެތޭ. ރަސޫލާ ޙަދީޘް ކުރައްވަނީ އެހެން ވެއްޖެ ދެން މި ކަދުރުކޮޅު ގެންގޮސް އަނބިމީހާ ކާންދޭށޭ. ހިނިވަރުނަ ކުރައްވާ ކޮލު ދެ ފެންނަ ވަރަށް ހިނިވަރުނަ ކުރެއްވި ކަމަށް ބަޔާން ކުރެއްވި. އެހެންވީމަ، މި ޙާލަތު، އެމީހެއްގެ ޙާލަތު ނިކަމެތިވެގެން ދެރަވެގެން، ބައެއް ކުދިން އައިސް ތިމަންނަ ޒުވާން އުމުރު ހޭދަކޮށްލީ ވިޔާނުދާ ފާޙިޝް ޢަމަލުތައް ނުކުރާ ފާފައެއް ނެތޭ ރޮއިފަ. ބައެއް ޙާލަތުގަ މީހުން އެބަ، އެ ޙާލަތުގަ ބުރަކަށީގަ ފިރުމާ އޭނައަށް ހިތްވަރު ދޭން ޖެހޭނެ. އެއީ ސުވާލަށް ޖަވާބު ދިނުމުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެންގުޅުއްވާފަވާ ގޮތަކީ. އެހެމާ އެކި ބޭބޭފުޅުންނަށް އެކި ޙާލަތު އެކި ގޮތަށް މުޢާމަލާތް އިތުރު އެކަލޭފާނު ކުރައްވާ، ޣައިރު މުސްލިމަކު ކަމަކަށް އެދުނު ކަމުގަ ވިޔަސް، އެމީހަކަށް ސުވާލު ކުރެއްވިޔަސް ހަމަ ޖަވާބު ދެއްވި. އެއްދުވަހެއްގަ ޔަހޫދީއަކު އައިސް ސުވާލު މި ކުރަނީ، ޔަހޫދީއަކު އައިސް ސުވާލު މި ކުރަނީ މި ކަމަކާ ބެހޭ ގޮތުން. އެ ޔަހޫދީއަށް ވެސް ޖަވާބު ދޭ ވާހަކަ ދެއްކި. އޭނާ މި ސުވާލު ކުރަނީ ކޮންތަނަކަށްހޭ މި ޤިޔާމަތް ވާއިރުގަ އުޑާ ބިން ބަދަލުވެގެން ދާއިރުގަ މީހުން ތިބޭނެ؟ ޙަދީޘް ކުރައްވަނީ ކޮންތަނެއްގައޭ ތިބޭނީ؟ ތިބޭނީ ޞިރާޠު މަގު ކައިރީގައޭ. ސުވާލު އަނެއްކާ ކުރަނީ ކޮންބައެއްހޭ އެންމެ ކުރިން ހުރަސް ކުރާނީ؟ ޙަދީޘް ކުރައްވަނީ މުހާޖިރުންގެ ތެރޭގަ ތިބޭ ފަޤީރު މީހުންނޭ. ދެން ޙަދީޘް ކުރައްވަނީ ސުވަރުގެއަށް ވަނެ އެންމެ ފުރަތަމަ ކާނާއެއްގެ ގޮތުގަ ކޯޗެއްހޭ ލިބޭނީ؟ ޙަދީޘް ކުރައްވަނީ އެންމެ ފުރަތަމަ ކާނާއެއް ގޮތުގަ ލިބޭނީ މަހުގެ މެޔޭ. ދެން ސުވާލު ކުރަނީ އޭގެ ފަހުން ކޯޗެއްހޭ ލިބޭނީ؟ ޙަދީޘް ކުރައްވަނީ ފިރިހެން ގެރި ޤަތުލު، ޒަބަޙަކޮށްފަ އޭގެ ކެއުން ލިބޭނެ. ދެން މި ބައިވަރު ސުވާލުތައް އޭނާ މި ކުރަނީ. އެންމެ ފަހުން ޖަވާބު އެގޮތަށް ދެއްވީމަ، އޭނާ ބުނަނީ ތިމަންނަ ގަބޫލު ކުރަމޭ ކަލޭގެފާނަކީ ﷲގެ ތެދު ނަބިއްޔެއްކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޢާމަލާ މި ކުޑަ ވަގުތުކޮޅެއްގަ ހުރިހާ ވާހަކަ ގެނައުމަކީ އެކަށީގެންވާ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ވާހަކަކޮޅުގެ ތެރެއިން ތިބޭފުޅުންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ކަމަށް ސާފުކުރަން ވަޑައިގެންފި ބޭފުޅަކާ މެދުގަ މުޢާމަލާ ކުރާ ގޮތް ވަރަށް ސާފުވެއްޖެ ކަމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެގޮތަށް ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވާށި. وآخر دعوانا الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.